హీరోయిన్ త్రిషపై మన్సూర్ అలీఖాన్ చేసిన కామెంట్స్కి చిరంజీవి సపోర్ట్ చేశారని చిరుపై కక్ష కట్టాడు మన్సూర్. తనపై పరువు నష్టం దావా వేస్తానని అనడమే కాకుండా చిరు పర్సనల్ లైఫ్ని టార్గెట్ చేశారు. ప్రతి సంవత్సరం పాత హీరోయిన్లకు ఆయన పార్టీ ఇస్తారు. నేను కూడా గతంలో ఆయనతో నటించాను, కానీ నన్ను ఆయన ఎప్పుడూ ఆహ్వానించలేదు. Every year is giving party with the old ladies, old heroines of his olden days. I also acted with him, but he didn't ever invited me. He will only call all the old ladies and he is giving party. That's your own business. You do anything. ఆయన కేవలం అప్పటి హీరోయిన్లనే పిలుస్తారు. రాజకీయ పార్టీ పెట్టి దాన్ని వేరే వాళ్లకు ఇచ్చి చిరంజీవి వేల కోట్లు సంపాదించారని మన్సూర్ ఆరోపించారు. పవన్ కళ్యాణ్ కూడా రాజకీయాల్లో బాగా సంపాదిస్తున్నారనేలా కామెంట్స్ చేశారు మన్సూర్ అలీఖాన్.